हेलो फ्रेंड्स ये देखिसे कार घर है ये मोर फ्रेंडर घर है ताई खूब धुनिया के घर बनाइसे ভাল লাগিছে लोकेशन तो ভাল आमार रंगिया है एक्चुअली आरो हेनेके पथारखन हिफाले आछे मानुह आहिब पिछলৈ आरो एबो टाइप फुलर बागानबोर करिसे माजे समय आहु मैं एनेও समय नापाও আহিবলৈ आरो ढेर कुकुर आछे डगीबोर এনেকি ঘৰটো পহৰা দি থাকে ভাল লাগে কালু বাই বাই এটো তাই মুৰ্গী পুহিছে এই বাবুটো হৈছে খুসকাৰিবলৈ বেচাৰা নোৱাৰে ভৰি দুখন এনেকি বেয়া হৈ আছে সুসুৰে তাই খুসকাৰে দেখিলে বৰ বেয়া লাগে जी নহক বাৰু সুন্দৰ এখন ঘৰ খাজি লৈছে ভাল লাগিছে ধন্যবাদ।